లయన్ లాగా సెవెంత్ ప్లాట్ఫామ్ కి ఎయిత్ ప్లాట్ఫామ్ మధ్యనే విజయవాడ జంక్షన్ చాలా ప్రయారిటీ అన్నమాట. ఇక్కడ నుంచి వేరే ప్లాట్ఫామ్ పోవడం కొంచెం కష్టమే కదా. మాక్సిమం పర్మిసిబుల్ స్పీడ్ 1. सो हाई एव्री वन ऐक्चुअल इपड़े विजयवाड़ स्टेशन के अच्छे वा इंदा ऐक्चुअल विजयवाड़ दर्शन अंत अ 300 रूपी दर्शन टिकेट दूसम असल आ 300 रूपी दर्शना की प्रापर चकते आनलन आ दर्शन टिकेट की क्यूआर कोड दिन स्का ईडी वेरीफाई अंतते एम ले सिस्टम असल नच्चे अंत इपड़ेना अंत सेम असल ईडी चक्म चक्टे सेम टिकेट तो इतना मेलो सो आ चेंजेस जरगा कदा 1 hour 30 मिनट्स दर्शन इंदा दर्शन अनाक लंचा बैठ लंच इपड़े रैलवे स्टेशन के अच्छा इपू ना ट्रैन ऐक्चुअल गुंटूर नीचे सिकींद्राबाद वे इंटरसिटी एक्सप्रेस अभी विजयवाड़ी नहीं इंत मुदेमो ऐक्चुअल सिकींद्राबाद नीचे विजयवाड़े ट्रैन वया गुंटूर अन्ट का रिवर्स गुंटूर नीचे सिकींद्राबाद वया विजयवाड़ फनी उदा ट्रैन अलागे चला बहुत ऐक्चुअल सूपर फास्ट एक्सप्रेस अभी इपू विजयवाड़ रैलवे स्टेशन चुपता इध ऐक्चुअल इंत मुद्दे साउथ सेंट्रल रैलवे किंदे वस्तुए साउथ कोस्ट रैलवे जोन के वस्तुदी विजयवाड़ जंक्शन ऐक्चुअल टोटल 10 प्लेटफॉर्म्स उठाई फर्स्ट 7 प्लेटफॉर्म्स कनबड़ती कदा इकड़ा फर्स्ट 7 प्लेटफॉर्म्स उठाई सेवंथ प्लेटफॉर्म की एइथ प्लेटफॉर्म मध्य इंको 9 प्लेटफॉर्म 9 ट्रैक्स अडिशनल उठाएन सो ऐक्चुअल विजयवाड़ 10 प्लेटफॉर्म्स प्लस 19 ट्रैक्स उठाई सो 7 प्लेटफॉर्म्स वरक 7 ट्रैक्स कदा आ तर 8, 9, 10 लास्ट 3 ट्रैक्स अन्ट सो मध्य 9 ट्रैक्स उठाई इप चूप ऐक्चुअल सो इन क्राक उ कदा अभी ऐक्चुअल सेवंथ प्लेटफॉर्म सेवंथ प्लेटफॉर्म तरवा अगर दूर में एइथ प्लेटफॉर्म उ कदा एइथ प्लेटफॉर्म की सेवंथ प्लेटफॉर्म अद चूँ एन ट्रैक्स उन्यो गुड्स ट्रेन नंबर 1 ट्रैक इधो सेकंड ट्रैक थर्ड ट्रैक इध फोर्थ गुड्स दिन पक्ना आई टैंक फिफ्थ ट्रैक इधी सिक्स्थ ट्रैक अभी सेवंथ इधु सेवंथ की एइथ प्लेटफॉर्म मध्य 8 ट्रैक्स उन्नाई सो ऐक्चुअल टेन्थ प्लेटफॉर्म एनामो इपू इकडे स्टा उ टी स्टा वाटर बॉटल रिफिल अला स्टा वाले मतलब मन गुंटूर नीचे सिकींद्राबाद इंटरसिटी एक्सप्रेस टेन्थ प्लेटफॉर्म के वस्तान वाले बट इंका एक्ड़ प्लेटफॉर्म अच्छे डिस्प्ले अवे प्लस अनौंसमेंट रे बोगी कनपड़ता है कदा अंत S1 पोजिशन एक्टी इला डिस्प्ले उ चूँ अला डिस्प्ले बोर्ड्स इंका कोच नंबर का ट्रेन नंबर का डिस्प्ले अवट्ले सो मैं कुछ टेंशन उन्ना असल टेन्त प्लेटफॉर्म मार वेरे प्लेटफॉर्म को वस्ते असल इंत लगेज तस्कोनी इकडी वेरे प्लेटफॉर्म होवे कष्टे कदा अभी ऐक्चुअल कोई वरी अ मार्निंग एमो मैं सिकींद्राबाद नीचे गुंटूर वया नलगोंड वचैं कदा अदंत इलेक्ट्रिफाइड प्लस सेक्शन या मैक्सिमम परमिसिबल स्पीड 110 किलोमीटर्स पर अवर इप्पुडु मनम वेल्ले सेक्शन एंटंटे विजयवाड़ नीचे काजीपेट काजीपेट नीचे हैदराबाद टू डिफरेंट सेक्शन्स अभी ఇక్కడ విజయవాడ నుంచి కాజీపేట్ సెక్షన్ వరకేమో మాక్సిమం పర్మిసిబుల్ స్పీడ్ 130 అండ్ కాజీపేట్ నుంచి సికింద్రాబాద్ సెక్షన్ కూడా మాక్సిమం పర్మిసిబుల్ స్పీడ్ వచ్చేసి 130 అన్నమాట. ఆ ట్రైన్ యొక్క నంబర్ అయితే డిస్‌ప్లే అవడం స్టార్ట్ అయ్యింది బట్ మా అన్ఫార్చునేట్ గా D5 అన్నమాట కోచ్. ఇప్పుడు మేము ఉన్న దగ్గర నుంచి దాదాపుగా 300 మీటర్స్ దూరంలో అయితుంది. మేము అట్ సైడ్ హరిబర్గర్ రన్ అవుతాం. ఇప్పుడే ఒక బగ్ అయితే 500 చేసిన. ఇక్కడ ట్రైన్ నంబర్ అయితే సరిగ్గా డిస్‌ప్లే అవుతుంది బట్ कोच पोजिशन अटे कोच नंबर अच्छे सर डिस्प्ले अव प्रतीदा जनरल राशि सो इन प्रस्ताव की मैं मध्य उन्मु सो ट्रेन अंत कोच मम्मी लाइड दाटना रईट सैड दाटे मैं इबंध उन्न K1207/05 इंटरसिटी एक्सप्रेस 4:30 अरेवल टाइम 50 मिनट्स लेट अरेवल टाइम 50 मिनट्स लेट डिपार्चर एपड़ती इंका सो सो ऐक्चुअल इपू इंटरसिटी एक्सप्रेस कदा इंटरसिटी एक्सप्रेस अंटे अभी ऐक्चुअल स्टेट कैपिटल्स नीचे नियर बै रेलवे जंक्शन मध्य तिगत इंटरसिटी एक्सप्रेस अभी मैक्सिमम अनरिजर्व्ड कोचेस उठाई मैक्सिमम अन्नी कोचेस सीटिंग सीटिंग टाइप उठाएन बर्थ्स इलांटी उड़ा एसी चेयर कार्स उठाई नॉन एसी चेयर कार्स उठाई इंका जनरल कोचेस उठाई
సో ఇదేంటంటే విత్ ఇన్ షార్ట్ టైం, లైక్ ఇప్పుడు ఒక 400 కిలోమీటర్స్, ఇప్పుడు హైదరాబాద్ నుంచి గుంటూరు అనుకోండి, ఇప్పుడు మేము ఎక్కే ట్రైన్ గుంటూరు వరకు డిస్టెన్స్ చూస్తేమో 390 కిలోమీటర్స్ వస్తుంది ఇది. గుంటూరు నుంచి విజయవాడ, విజయవాడ నుంచి హైదరాబాద్ కంప్లీట్గా చూస్తే ఒక 360 to 380 కిలోమీటర్స్ మధ్యన వస్తుంది. సో ఇంతే ఇంతే డిస్టెన్స్ ఉంటుంది, ఇంకా 380 కిలోమీటర్స్, 400 ఇంతే, దీనికన్నా ఎక్కువైతే ఉండదు. వీటికి మినిమం స్టాప్సే ఉంటాయి, లైక్ ఒక 6 to 7-8 స్టాప్స్ ఉంటాయి. ఇంకోటి ఇవి డే టైం రన్నింగ్ ట్రైన్స్ అనమాట, మాక్సిమం డే టైం రన్నింగ్ ఉంటాయి. ఈవినింగ్ అయితే ఉండవు, ఐ మీన్ నైట్ ఓవర్ నైట్ అయితే ఉండవు. ఇంటర్సిటీ మొత్తాన్ని కూడా డే టైం రన్నింగ్ ట్రైన్సే ఉంటాయి. విజయవాడ జంక్షన్ ఉంది కదా, అసలు విజయవాడ జంక్షన్ యొక్క ఇంపార్టెంట్ లైన్స్ అంటే చెప్తాను. ఇండియన్ రైల్వేస్ తీసుకున్నాం అనుకోండి, ఇండియన్ రైల్వేస్ 6 మేజర్ రైల్వే సెక్షన్స్ ఉంటాయి అన్నమాట. ఒకటేమో ముంబై నుంచి ఢిల్లీ, ఢిల్లీ నుంచి కోల్కతా, కోల్కతా నుంచి చెన్నై, చెన్నై నుంచి మళ్ళీ ముంబై, ఇవి 4 అయిపోయాయి కదా. ఇవి ఇప్పుడు ఈ 4 సెక్షన్స్ మీరు ఒకవేళ ఇండియా మ్యాప్లో చూస్తే కనుక అది క్వాడ్రిలేటరల్ షేప్లో ఉంటుంది, అందుకే దాన్ని డైమండ్ క్వాడ్రిలేటర్ అని అంటారు. ఇంకో 5th రూట్ వచ్చేసి ఏంటంటే ముంబై నుంచి కోల్కతా వెళ్ళే రూట్, 6th రూట్ ఢిల్లీ నుంచి చెన్నై వెళ్ళే రూట్ అనమాట. ఈ విజయవాడ జంక్షన్లో ఆ 6 మేజర్ రూట్స్ సంబంధించిన 2 రూట్స్ దీనికి ఇంటర్సెక్ట్ అవుతుంది. ఒకటేమో చెన్నై నుంచి హౌరా వెళ్ళే రూట్లో వస్తుంది విజయవాడ, ఇంకోటేమో చెన్నై నుంచి న్యూఢిల్లీ వెళ్ళే రూట్లో కూడా వస్తుంది. సో ఇలాంటి మేజర్ రూట్స్కి ఇంటర్సెక్షన్ అయింది కాబట్టే విజయవాడ జంక్షన్ చాలా ప్రయారిటీ అనమాట, అంటే దాని ఇంపార్టెన్స్ చాలా ఎక్కువ ఉంటుంది. ఇప్పుడు విజయవాడ జంక్షన్ నుంచి ఏ డైరెక్షన్లో వెళ్తే ఏ రూట్స్ ఏ ప్లేసెస్కి వెళ్తాయో నేను చెప్తాను. విజయవాడ నుంచి స్ట్రైట్ వెళ్తేనేమో కాజీపేట వస్తుంది, విజయవాడ నుంచి టువర్డ్స్ డౌన్ వెళ్తే చెన్నై వస్తుంది, విజయవాడ నుంచి రైట్ వెళ్ళామనుకోండి విశాఖపట్నం వస్తుంది. యాక్చువల్గా అదే రైట్లో కొంచెం ముందుకెళ్ళినాక ఇంకో బ్రాంచ్ లైన్ కనెక్ట్ అవుతుంది అనమాట. బ్రాంచ్ లైన్ ఏంటంటే విజయవాడ నుంచి గుడివాడ, భీమవరం, అది మళ్ళా సమ్వేర్ అరౌండ్ రాజమండ్రి దగ్గర కలుస్తుంది. సో ఈ బ్రాంచ్ లైన్ మళ్ళీ కూడా విజయవాడ నుంచి విశాఖపట్నం వెళ్లే లైన్లోనే కలుస్తుంది అనమాట. సో విజయవాడ జంక్షన్లో 10 ప్లాట్ఫామ్స్ ఉండడానికి రీజన్ కూడా అదే, ఎందుకంటే విజయవాడకి ఇంతకుముందు చెప్పినట్టు హౌరా నుంచి చెన్నై ఇదొక మెయిన్ లైన్, సో చాలా ట్రైన్స్ ఉంటాయి. అలాగే చెన్నై నుంచి ఢిల్లీ అది కూడా ఒక మెయిన్ లైనే, దాని కూడా చాలా ట్రైన్స్ ఉంటాయి. ఈ ట్రైన్స్ అన్నిటికి కూడా విజయవాడ జంక్షన్ అనేది కమర్షియల్ ప్లస్ టెక్నికల్ హాల్ట్. కమర్షియల్ హాల్ట్కి టెక్నికల్ హాల్ట్ తేడా ఏంటంటే కమర్షియల్ హాల్ట్లో ప్యాసింజర్స్ ఎక్కడం దిగడం జరుగుతుంది, టెక్నికల్ హాల్ట్ అనుకోండి అలా జరగదు. సో ఇది కమర్షియల్ ప్లస్ టెక్నికల్, సో ప్యాసింజర్స్ ఎక్కుతారు దిగుతారు ప్లస్ టెక్నికల్ హాల్ట్ అంటే మీరు అక్కడ చూస్తున్నట్టు అక్కడ ఒక పైప్ లాగా ఉంది కదా. సో ఆ పైప్ ఏంటంటే ఇప్పుడు చెన్నై నుంచి ఏదైనా విజయవాడకి ట్రైన్ వచ్చింది అనుకోండి, అంటే చెన్నై నుంచి ఢిల్లీ వెళ్ళాలి ట్రైన్, అది వయా విజయవాడ వెళ్తుంది. విజయవాడ వచ్చేసరికి ఇప్పుడు ప్రతి కోచ్లో కూడా వాటర్ ట్యాంక్ ఉంటుంది కదా, ఆ వాటర్ ట్యాంక్లో వాటర్ అయిపోయినాయి అనుకోండి, ఇక్కడ ఇలాంటి జంక్షన్స్లో వాటర్ ఫిల్ చేస్తారు అనమాట, దీన్ని టెక్నికల్ హాల్ట్ అంటారు. రైట్, చూసారు కదా టైం 5:05 అవుతుంది, 3:38కి రావాలి ట్రైన్, ఇప్పుడు 5:05 అవుతుంది. ఇగో చూస్తున్నారు కదా ఇదే WAP-7 లాలాగూడ, ఇవాళ మన ట్రైన్ని పుల్ చేసే లోకో అదే. ఇంకా ఇప్పుడు కొంచెం వరీ స్టార్ట్ అవుతుంది, మాది D5 కదా, D5 అసలు ఎక్కడ ఉంటుంది అనేది ఒక వరీ ఉంది. ఇప్పుడు మీకు ఇది కనపడుతుంది కదా యుఆర్ అని, యుఆర్ అంటే యాక్చువల్గా అన్రిజర్వ్డ్ అంటే ఇంకా దాంట్లో ఎవరైనా ఎక్కువచ్చు, అది కంప్లీట్గా జనరల్ కంపార్ట్మెంట్, దాంట్లో సీట్ అలాట్మెంట్స్ ఉండవు, జస్ట్ సూపర్ ఫాస్ట్ టికెట్ తీసుకుంటే చాలు దాంట్లో ఎక్కేయచ్చు అనమాట. కానీ మేము తీసుకున్నదేమో రిజర్వ్డ్ కేటగిరీ, మాది D5 కోచ్, ఏమో నాకు కూడా తెలియదు. సో యాక్చువల్గా ఫైనల్గా మా కోచ్ అయితే స్పాట్ అయింది, నేను చాలా టెన్షన్ పడ్డా. దాదాపుగా 10 పైగా కోచ్లు కూడా మొత్తం యూఆర్ఏ ఉన్నాయి, అంటే అదే అన్రిజర్వ్డ్ ఉన్నాయి. ఇగో ఇదే ఇప్పుడు కనిపిస్తున్నది యాక్చువల్గా D5 దగ్గరికి అయితే వచ్చేసినాము. నేను ఇంకా మొత్తం జనరల్ ఉండేసరికి అసలు D5 ఉంటుందా ఉండదా అని చెప్పి కొంచెం చిన్నగా వరి అయినా, బట్ గాడ్ రెస్ D5 అయితే ఉంది. సీ యూ సూన్. యాక్చువల్గా ఇంకా జర్నీలో మాట్లాడుకుందాం, ట్రైన్ స్టార్ట్ అయినాక మళ్ళీ స్టార్ట్ చేస్తా. కొంచెం నా ఫోన్లో కూడా ఛార్జింగ్ లేదు, ఫోన్ ఛార్జింగ్ పెట్టినాక మళ్ళీ బ్లాక్ చేయడం స్టార్ట్ చేస్తా. ఫుల్ రష్ అవుతుంది చాలా ట్రైన్. సో ఇది రిజర్వ్డ్ అయినప్పటికీ కూడా చాలా మంది అన్రిజర్వ్డ్ కేటగిరీ వాళ్ళు కూర్చున్నారు. సో యాక్చువల్గా ట్రైన్ అయితే 5:20 విజయవాడ నుంచి స్టార్ట్ అయింది, టైం 6:20 అవుతుంది, మదిరా అనే స్టాప్కి చేరుకుంటున్నాము. ఆల్రెడీ విజయవాడలోనే 1 hour 40 minutes లేట్ రన్ అయింది అనమాట ట్రైన్. జస్ట్ మదిరా రీచ్ అయింది. యాక్చువల్గా మదిరాకి ట్రైన్ 4:45 కదా రావాలి, బట్ 6:25 అవుతుంది.
1 hour 40 minutes స్టిల్ లేట్ రన్నింగ్. ఆ లేట్ రన్నింగ్ టైం అయితే స్టిల్ అలాగే ఉంది. మరి ఎక్కడ కవర్ చేస్తారైతే నాకైతే ఐడియా లేదనమాట. నెక్స్ట్ స్టాప్ వచ్చేసేమో ఖమ్మం అనమాట. ఖమ్మంకి యాక్చువల్ టైం 5:10 అయింది, బట్ ఇప్పుడు ఆల్రెడీ 6:25 అయింది కాబట్టి ఇంకా ఎప్పుడు రీచ్ అయితే చూడాలి. ఖమ్మంకి ఇక్కడి నుంచి 44 kilometers ఉంది. దుమ్ము రేపేస్తున్నాడు ఇక అసలు 120 plus 9 123. ప్రజెంట్ ఇప్పుడు మీరు చూస్తున్నారు కదా ట్రైన్ స్పీడ్ ఏమో 100 పైన ఉంది. ఖమ్మం రైల్వే స్టేషన్ ఇంకా 2 kilometers ఉంది. ఖమ్మం దగ్గర అయితే మన ట్రైన్ ఆగాలి. అసలు లేట్ రన్నింగ్ కదా, ఇక రోరింగ్ లయల్ లాగా చింపేస్తున్నాడు స్పీడ్. 120 plus వచ్చిండు. మధురా నుంచి ఖమ్మంకి యాక్చువల్గా 44 kilometers 25 minutes వచ్చేసిన అంటే 110 kilometers పర్ అవర్ యావరేజ్గా. వెల్కమ్ టు ఖమ్మం. ఇప్పటికే మొత్తం ఫుల్ అయిపోయింది. ఇక్కడ మంది ఇక్కడ ఎంతమంది ఎక్కుతారు అంటే దిగేవాళ్ళు కూడా అలాగే ఉంటారు. ఇంకా నాకు దగ్గరలో అయితే ఒక స్టాల్ అయితే ఉంది, పక్కనే ఆగింది మంచిగా. అదే మనం కొనుక్కుంటా. ఒక ముందల లింకా కొనుక్కున్నా. టైం 10 అవుతుంది. ప్రస్తుతానికి అయితే కాజీపేట తర్వాత గణపురం స్టేషన్ సార్ దాటినాము. సో ఇందాక ఖమ్మం వరకు అయితే చూపించాం కదా. ఖమ్మం తర్వాత యాక్చువల్గా చాలా టైర్డ్ అయిపోయాను. కాసేపు అలా కొనుగే వచ్చి ఇప్పుడే లేచాను అనమాట. నా లైఫ్లో ఫస్ట్ టైం నేను ఇలా ఒక ట్రైన్ ఎక్కినప్పుడు అది 130 plus స్పీడ్ పోవడం నేను ఎక్స్పీరియన్స్ చేయడం ఇదే ఫస్ట్ టైం. 11:32 అవుతుంది. మొత్తానికి సికింద్రాబాద్ చేరుకుంది. మీరు గమనిస్తే 1 hour 40 minutes లేట్గా అయితే విజయవాడ నుంచి బయలుదేరింది. 1 hour 40 minutes లేట్గా సికింద్రాబాద్ చేరుకుంది. లేట్గా స్టార్ట్ అయినాం కాబట్టి సేమ్ అదే లేట్ టైంలో సికింద్రాబాద్ చేరుకున్నాం. 3:40 గుంటూరు లెక్కినా కూడా మేము 9:50 కల్లా సికింద్రాబాద్ రావాలన్నమాట. అంటే 6 hours 10 minutes జర్నీ కదా. సేమ్ అదే 6 hours 10 minutes జర్నీలో మేమైతే సికింద్రాబాద్ అయితే చేరుకున్నాము. ఓకే ఫ్రెండ్స్, తప్పకుండా మళ్ళీ మరొక కొత్త వీడియోతో మిమ్మల్ని అందరినీ కలుస్తాను. అంతవరకు నమస్తే మాలా రైట్.